করতে চাইতায়, সেই সময়টার ভিতরে পারতায়। কিন্তু সেই সময়টারে তুমরা কদর করলায় না। ওরে জালিম অকল, فذوقوا, আজকে জাহান্নামের স্বাদ আস্বাদন করো। فما للظالمين من نصير, তোমাদের মতো জালিম অকলর জাহান্নামের ভিতরে আর কুনু সাহায্যকারী নাই। তো এই দিন আফসোস করিয়া কুনু কাজ অইতো নায়। সূরাতু আলিফ লাম আস-সিজদার ভিতরে আল্লাহ পাক রব্বুল আলামিনে জাহান্নামী অকলর আরোকটা চিত্র তুলিয়া ধররা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে খেতাব করিয়া আল্লাহ পাক রব্বুল আলামিনে ফরমাইন, ولو ترى إذ المجرمون ناكسو رءوسهم عند ربهم। ওগো আল্লাহর রাসূল, যেদিন আপনে, যদি আপনে জাহান্নামী অকলরে দেখতা, ناكسو رءوسهم عند ربهم, যেই সময়টায় তারার মাথারে অবনত করিয়া তারা আল্লাহ পাক রব্বুল আলামিনের সামনে খাড়া থাকবো, এই সময় তারা কইবো, ربنا, ওগো আল্লাহ, أبصرنا وسمعنا, দুনিয়াত থাকতে আমরারে বহুত বুঝানি অইছে, বহুত কওয়া অইছে, কিন্তু আমরা সেই কথা বিশ্বাস করছি না। আইজ আমরা দেখিলাইলাম জাহান্নামের শাস্তি, আইজ আমরা শুনিলাইলাম জাহান্নামের ভয়াবহ বিষয়গুলি। ওগো আল্লাহ, আমরারে দুনিয়াত যাওয়ার আবার সুযোগ দেও। إنا موقنون, আমরা বিশ্বাসী অইয়া আইমু। কিন্তু সেই কামনা তখন কুনু কাজে আইতো নায়। আল্লাহ পাক রব্বুল আলামিন অপর আয়াতো ফরমাইন, حتى إذا جاء أحدهم الموت قال رب ارجعون। যখন বান্দা অকলর কাছে মৃত্যু উপনীত অইযায়, তখন মৃত্যুর ভয়াবহ অবস্থা দেখিয়া মানুষে কইবো, لعلي أعمل صالحا فيما تركت كلا। ওগো আল্লাহ, আমরারে দুনিয়াত আবার যাওয়ার সুযোগ দেও। আল্লাহ পাক রব্বুল আলামিনে তখন জবাব দিবা, كلا, সেই সময় আর নাই। এই জন্য দুনিয়াত থাকতে দুনিয়ার কদরটা করা, মৃত্যুর আগে মৃত্যুর প্রস্তুতি নেওয়া, ইটা অনস্বীকার্য সত্য। আমার আপনার সবার মৃত্যু অইবো, ইটাত কেউরর দ্বিধা, সংশয়, সন্দেহ আছে নি যে কেউরর মৃত্যু অইতো নায়? সবার নিশ্চিত বিশ্বাস। এমনকি যে নাস্তিক আল্লাহ বিশ্বাস করে না, হেও বিশ্বাস করে একদিন তার মৃত্যু অইবো। আবার অউটাও সত্য, কুন দিন মৃত্যু অইবো, ইটা আমরা কেউ জানি না। মৃত্যু নিশ্চিত, মৃত্যু কবে হবে এটা অনিশ্চিত। তো অনিশ্চিত কখন মৃত্যু অইবো? আইজ যদি আমার মৃত্যু অইযায়, আমি নিজরে প্রশ্ন করি, আমি কি আখেরাতের জন্য প্রস্তুত? কবরের সওয়াল জবাব দেওয়ার জন্য কি আমি প্রস্তুত? আমি কি আল্লাহ তাআলার সামনে দাঁড়াইয়া আমার আমলনামা আতো লওয়ার মতো আমি প্রস্তুত? এই জন্য মৃত্যুর আগে মৃত্যুর প্রস্তুতি নেওয়ার দরকার। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম হাদিসের ভিতরে ফরমাইন, موتوا قبل أن تموتوا وحاسبوا قبل أن تحاسبوا। তুমরার মৃত্যু আসার আগে একবার নিজরে মারিলাও, তুমরা হিসাব দেওয়ার আগে একবার নিজর হিসাব নিজে নেও গিয়া। তাইলে মৃত্যু আওয়ার আগে নিজরে মৃত্যু দিতায়, হিসাব দেওয়ার আগে একবার নিজর হিসাবটা করি লইতায়। মৃত্যু আওয়ার আগে মৃত্যু দেওয়ার অর্থ কিতা? মুহাদ্দিসিনে কেরাম অকলে এই হাদিসের দুইটা ব্যাখ্যা করইন। মুহাদ্দিসিনে কেরাম অকলে এই হাদিসের দুইটা ব্যাখ্যা করইন। মৃত্যু আওয়ার আগে মৃত্যু দেওয়ার অর্থ অইলো নফসের চাহিদার বিপরীত চলা। ফজরের সময়ে মসজিদে আইতে মন চার না, আপনে নফসর কান্দো ফাড়া দিয়া মসজিদো আউক্কা। মৃত্যু আওয়ার আগে মৃত্যু দেওয়ার দ্বিতীয় অর্থ করইন মাঝে মাঝে মৃত্যুর কামনা করা। এই জন্য আমরা মৃত্যু আওয়ার আগে মৃত্যুর যদি কামনা করতাম পারি, মৃত্যু আওয়ার আগে নফসের বিরুদ্ধে যদি চলতাম পারি, তাইলে আমার আখেরাতের জীবনের প্রস্তুতি সম্পন্ন অইবো। আল্লাহ পাক রব্বুল আলামিন আমরা যে কথাগুলা কইলাম, তার উপরে আমরা সবাইরে আমল করার তৌফিক দান করুক্কা, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. নারায়ে তাকবীর। আল্লাহু আকবার। দ্বীন ইসলাম, দ্বীন ইসলাম। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। দ্বীন ইসলাম, দ্বীন ইসলাম। প্রধান অতিথির আগমন। শুভেচ্ছার স্বাগতম। শুভেচ্ছার স্বাগতম। প্রধান অতিথির আগমন। মুফতি সাহেবের আগমন। শুভেচ্ছার স্বাগতম। শুভেচ্ছার